dāng ngā rāngzō pē mīrīg chā shā nē, tē tē shīng, sō sō mīrīg yī, dā rīshūng kumshī chīk dā yō dā bā rī. Rīshūng kumshī chīk, yō bā tōng dō mā sē bā rīshūng kumshī tē, mī zī jī shīdī rū chīk dā, mī zī jī chāng zī dāmbar chī ngā rī yā, gā yā jī gī rīshūng kumshī chīk chā kī rā rī, tē zā shā bō rī shā. Sā tēn jē rīshūng kumshī, sō sō mīrīg, tū mō yīng bē, dā shī nāmbā chā yā rī chī yō dā bā rī, Sao Tosadi, Pejir Sanyegi Chöre, Tudevati, Sevri. Sati, Ligindu, Pöy Mirigi, Chöre Rikshun, Chöre Nyanpa Sochi Minyam Kongbi Siyadi, Yongya, Sao Rodi, Pejir Sanyegi Chöre, Tudevati, Pejir Sevri. Kansa, Gibu Mirungori, Chöre Tewa Yimil Madubi, Chöre Chashani, Yinjimiji Nabo Sanyegi Menayang, Rengi Kangdu Dokse, 지소디 산제베 아니 떨어던데 리슝다 공시지 에 그 나라 여러 이들 산에 소소 개그 최대 산제베 최 말이디 공시다 시게 나라야 산제베 최던데 참지 정신 때문에 다시 온대기 하래 사실은 이들 산에 산제베 최디 계시물 제시야. 다 산제를 저 계시물 차야디 지금 타강이로 지다 지금 그 우수부든 게 되면 지금 계절의 면도 전배 담주 능력도 농도 도배 당이도 진지 제발 맞춰봐 주어 제발 코너 있는 시간에 농도 그 때문에 니어레스 농도 그 때문에 니부디 지야디 아니 농기 때문에 러브존시야 지다 아니 도배 때문에 드러냐는 시간에 디뉴턴에 진득 지하마도 제 여말이지 두부시고 코너인사 코너제 샌드 남주 저기하래 저들이 인도산에 아 간다 산지를 담바 룽도니기도하네 다 룽도고 담바니고 대시룽니기도하네 단 지금 배송 체크해 주기 다 디인바래 저장만 아주 더리케서 다른 전문이 디가라 Nāngbā mānggū yārēdī yīnē pūgū nāngbē chēdī sāvā yōdabādī shirū sūngdhīgī tuhāni shīmbē yīnzā kō sāvā chōngbē. Jirbā nā gyanā rā shāshā nā pēshir nāngbē tēngchū tā nāngbē shūng gyāgā nā dhūr shāvā chāshā nā pēshir pūgī nālē pēshir dēgī nālē māngā mēnrō. Rēdī yīnē tā shirū nīgī tuhāni jīg zīngchūng chēyāgī mīkdūrdī pēlū shūkshā Dei nalala, nangshu mungu yawarati yinne danyinba kokhaku gindijigi tawane kata kanyan chaydeneji. Da nyungshu, su-su-su nungyun dhundayaga chigi, da doro dhundayaga chigi dhundayaga mato, gyachambu chigi lobzhung chayaga mingdu kore midwa. Chazanga gyanane pa thare, gori yawarati chigi nyuhun da, pechi vandam dhuzhu chayi, pyo kanchen chong yuwe mingdu nangshin chigi lo mungu lobzhung chayi, 대단들의 태성 고모 야마대가 되는 거대야 패션 유니먼더 선택이. 그런데 이 인류산에 아주 배우고 산지에게 취했디 거라. 다 어떤 산지에게 취했든 진주 배송 차승인데 시루 순지기 다음에든 진주 배송 차. 다 뒤인 말이. 다 이제 조조 민예 민 매른 거래. 다 냠내 차. 다 델토 거래. 레디네 런니동 앞에 사대는 거야. 산지에게 담바 지금. 진야스인데 미럽지기 계절이면도 미치라고 지기에 매 담발라 가서 기부 담발 치라고 지기 매 거라 두금 예전식을 벤자버틀에 삼지 미쳐버 중에 담배차 할래 봤던 자유아래 레디야 기부 담발디니 야 두줄도 좌세도 자네 야 영권에서 맨날 차루야래 이네 담바 찌르고 씹어지기 타네 단 진대하지 론이도 갑자기 간다 나 찌르고 다 진비 소리래샤 패지 점점데 랑이고 공부를 차샤네 에다 산제기 다 담바자 담바 심으로디 두월 두월즈벌 송기아리 다 두월즈인데 직수 중된데 수약나아리 점점데 랑이기 담이 담바 답으리 담바 토마 송애들이 에 미치겠다고 숙수셔야지 용기 아래 지금 드네마 소원치기 이제 직속수셔
직수 되게 얘네 듀엘에 가서 지사다 간다 긴든 섭외 탁주시하지 마도 미 개발직 탁주시하지 좀 된대 나 매버리 디가 아주 다 독스 좌진의 삶 담배이는 디 직수 개심이 있는 유산에 상제의 담배 디 직수 심과지 본에 다 폐지 긴든기 다 시대 연재에 다 탁주시하지 왕처럼 직수로 된대지 그래 좀 된대 되지 나래 다 되는 인류산에 고간다 직수사야 돼 배개심 버리자 아주 별 강생 전에 이제 로디들이야 다 미디부 담보를 해야 그 돌이야 그 지진 기배 수송 개발로 연구야 돼 뒤에 담보 한 레벨 때는 편도 중도야 돼 이니 지 담보 지하로고 지 뒤지 소소소 직수지가 있으니 직수 그다 한다 신대버지 세비자 자 되는 인류 다 다다 아주 직수 근데 잘해 Herce zımbılın diğangı sanki yüce lönye donatı haçın bir dirini ya sosu lumba meba lumba şidacı gün alalı ya sanki yüce zingyum besin çeya gibi da kasure genku pötte veci o peşin tamam zu misi çamırı samtengi böğren şaşırın tehecane da nevelo Dağlar hazırın ya, Pöğkancı'nı çoğun, Sanyi Kitabı, Zincun, Pesun, Gengulay'ın, Sosurlu bayarı. Sosurlu ve nalala, Kıbrıç'ı nangru dağıydı, Kıbrıç'ı neyi, Geyim'de çey, Kanka'da yungu yordu, yine Şiz'i Sosurlu bayarı. Dağlar devralı Şifil hazırın, Şifil Şifil hazırın ya, Dağlar Miyus'a, Çocuk'un dağlar bebek, Cidden Keşir Şedan Çevik'in, Miyus'a kalır, Kemce. Sence ve Mingu var ne? 지금 소수 최저 지수 가서 배 미리기 서로 차지 양은 전부 뒤가니 비교 상계의 담보디 가서 진야기 집에 서로 차지 양도 차지 하더라도 무슨 차지야 소수는 뭐야 말해 민우 같아 대리하래 산주가 잘 대리하래 더도 다 산주 입에 차네 다 나온 매배 소리지 자오 밑에 하루로 라오르고 나로 이외인데 그러나 근지찬에 소소 툴라 제가 그거 예를 들어서 이네 시즈고 다 룸바 내게 미지 관에 땅은 진주자지 경고 버려야래 다 대다 철지 만주대 전조 차야디 실은 개개시 차야제다 또 전조 차야래 개개디에 또 계지지요. 평양 마송 체크하지 레마도 지 투즈 평양 신비네 골라 쳐보자. 용기력은 난신지 당 안전 나당 거에 서서 제제 리버 진 숙점 뭐더나 시쇼지 치나 투스냐다 내가 차야기 년가 유해되지 투즈리 자기 내인류 개인적으로 잘했어. 자서자산 주유 리미이다. 자서자산 사무방이 대수 빼게 해서 그러시아. 신 지 캠보르지, 캐르르지, 지 러르르지, 재단기 다음에 그들 탐지기를 서로 차주기를 서로 그들이랑 지 속시기를 서로 나 대사람 매대를 서로 지 다음에 뒤쇼령 되기하리. 그래서 집에 차는 집에 있나야. 남아지진 탐지 소신 시해배진데. 자기 무슨 소고 이해 되가? 이 소식 마시베 뒤지샤소나 야 지금 누구 주시샤 매대서 차야기 용기하래. 사진에 있는 안주 될지 들지 말해. 안주 년다 지금 와라. 전다 개천부지. 다 그게 가수래. 년보 소식 민영 공비치야 지금에 인도 안주 공부인 누가 되야지. 시골 개천부래샤. 대강 안주 별이야. 내 라진 소소소. 내 땜배 호르시에 젖는 거야지. 공부인 누가 여말해?
지간 지수가 내보다서야 차버리디 이는 공부는 가고 싶다래. 자 드네이 늦잖아. 다른 아주 뒤주디 리야 강에 대가 편지 배울 루지 나라라 세 만용으로 지다. 하람 전문의 띠가리야 하람 종만용으로 지기 아주 갱굴질라니 강에 동네 지하게 뒤주이 늦잖아. 공부 누가 내야디 이렇게 하지 못했어. 사과는 전문의 들게 해서 뒤주디 나라야 직수부터 하네다 그래서야디. 그럼 이 팀중 직수지 여러분은 그 지난 수인의 창조해야 돼 봐. 미결바지기 누구로 첨부 여러분이네. 그리고 누구도 여러분들 다 그래. 미리 매수나 그냥 사도록 해. 대신에 이제 어디 직수지 이렇게 좀 그러셔. 재산가 안테티 익시로라도 철신을 누수다 쓰셔도 배지 망보를 개첨을 참여해. 이상 개첨을 해야 돼. 이런 상황을 공부하고 시. 내가 전부